상태로 돌린다 이거야. 태양운동 울가이즈 리벨리언 드래곤은 효과가 너무 길고 소환 조건 어려워서 그냥 멋으로 넣어놨습니다. 이렇게 두 개를 딱딱이로 겹쳐놨어요. 두 개고요. 종말의 기사는 효과 아시죠? 이 카드가 일반선, 반전선, 특수선을 성공했을 때 대에서 얻은 속성 몬스터 한 장을 묘지로 보낼 수 있다. 시간은 맞서. 이것도 도박입니다. 일단 코인을 앞면 뒷면을 정하시고 앞면이 나오면 상대 필드 몬스터 전부 파괴, 뒷면이 나오면 자신 필드 몬스터 전부 파괴입니다. 그리고 소환수 성원 프리스트입니다. 이것은 릴리스 할 수 없고요. 이 카드가 일반 소환 반전 소환에 성공했을 때 수비 표시가 됩니다. 한 턴에 한 번 패해서 러브 카드 한 장을 버리는 것으로 덱에서 4레벨 몬스터 한 장을 특수 소환할 수 있습니다. 이 효과로 특수 소환한 몬스터는 그 턴 안에 공격할 수 없습니다. 이 카드 진짜 좋은 카드입니다. 섀도우 드래곤. 이걸 리버스 할 경우에 필드 위에 카드 한 장을 대상으로 만들어갈 수 있고 그 카드를 주인의 패로 돌릴 수 있고 두 번째 효과는 이 카드가 효과로 묘지 보내졌을 경우 필드 마법 함정 카드 한 장을 파괴하고 묘지로 갑니다. 얘는 뻐기기용인데요. 데스티니 히어로 디펜스 라인은요. 상대의 스탠바이 페이지 시 그 카드가 필드 위에 안면수 표시로 존재할 경우 상대는 덱에서 한 장을 들어갈 수 있습니다. 얘가 만약에 이렇게 돼 있죠. 근데 상대가 들어가는 차례면 그때 그 후에 덱에서 한 장을 또 들어갈 수 있습니다. 상대가. 이게 상대한테 좋을 수도 있고 안 좋을 수도 있어요. 패수가 딸리면 패수로 딸려서 줄 수도 있는 거고 덱이 많은데 좋으면 오히려 더 안 좋게 발동할 수도 있어요. 포토나이바는 두 마리를 리버스한 두 마리의 어드밴스 하는 거죠. 이 카드가 일반선, 반전선 성공했을 때 상대 필드 위에서 뜨게 카드를 전부 파괴한다. 엄청 좋아요. 자, 이 카드로 거의 다 해먹은 적도 있어요. 불길리 대지는 소환하면 초토니 공격을 할 수 없잖아요. 그래서 소환하면 효과를 발동해서 500 데미지씩 조금씩 깎는 그런 짤짤이 카드입니다. 지박씨는 아시죠? 3마리 맞춰야 되는 거? 지박씨는 필드 위에 한 장밖에 존재할 수 없고요. 필드 위에 앞면 표시 필드 마법이 존재하지 않을 경우 이 카드를 파괴해야 합니다. 상대는 이 카드를 공격 대상으로 할 수 없고요. 이 카드는 상대 플레이어에게 직접 공격할 수 있습니다. 이 카드의 효과 방법으로 인해 필드 위에서 벗어났을 때 상대 필드 위에 있는 앞면 표시 몬스터를 전부 파괴하고 파괴한 몬스터 한 장당 800 데미지를 줍니다. 아주 좋은 카드입니다. 클리어 그리브는 이 카드를 패에서 버리고 데미지 주는 몬스터 데미지를 주는 몬스터를 무효화시키는 거고요. 사은제 다이오스는 소환하고 만약에 어드밴스 소환을 하셨죠. 그리고 필드 위에 카드
되었을 때는 자신은 묘지 존재하는 리버스 함정을 배로 돌리는 중입니다. 카오스포드는요, 필드 위에 몬스터 전부 대기놓고 셔플 한다입니다. 대놓고 셔플하고 그 양쪽 플레이어는 각각 덱에서 나온 매수와 같은 매수의 몬스터가 나올 때까지 덱을 넘겨 그 중에 4레벨 이하 몬스터가 전부 뒷면 표시로 축소사하면 됩니다. 그 외에 넘긴 카드는 전부 묘지로 보내는 이것도 도박 카드입니다. 지금은 도박 카드라고 하네요. 도끼님이 아까 전에 말씀드렸죠. 동계자는 자부르기는요, 이 카드가 어드패스 소환됐을 때 상대 필드 위에 무수산적은 판매할 수 있습니다. 뱀파이어 킬러는 진짜 좋은 카드예요. 단계덱이 거의 카운터라고 할 수 있을 만큼인데 단계 암흑사신 트림인가? 그것만 안 나오면 거의 얘가 좋습니다. 왜냐면 이 카드가 어떤 속성에 의해 전투를 시행할 경우에 데미지를 계산하지 않고 몬스터를 파괴할 수 있는 카드고요. 이것은 클랑 매조는 있죠. 이 카드가 필드 위에 안면 수비 표시로 존재하지만 이 카드는 한 번에 한 번 전투를 끄는 카드의 효과로는 발휘되지 않아요. 임팩트 밸류는 이 카드를 패해서 묘지로 보내고 상대 필드 위에 몬스터 효과 하나를 300턴 동안 못하게 할 수 있고요. 지박신의 부활은 묘지에 지박신이라고 붙은 몬스터가 있으면 그것을 패로 돌리는 것입니다. 그리고 지박상품은 자신 필드 위에 지박신이라는 이름이 붙은 몬스터가 안면 표시로 존재할 경우에는 발송할 수 있습니다. 상대 필드 위에 존재하는 마법 한정카드를 전부 버립니다. 영혼의 방은 각자 묘지에서 5장씩 제외합니다. 대화되는 상대 라이프 포인트 800 데미지를 주고요. 카드 파괴는 패를 다 버리고 묘지에 그 매수만큼 다시 들어갑니다. 죽은 자의 소생은 자신 또는 상대 묘지 한 장을 대상하고 발동할 수 있습니다. 그 카드를 특수 사용합니다. 상대 능력은 만약에 6레벨이면 6레벨까지 재물 하나를 바쳐야 되잖아요. 그러면 재물을 안 바치고 1000라이프만 깎고 그냥 바로 특수사를 할 수 있고요. 만약에 재물 2개 바쳐야 되면 2000라이프, 재물 3개 바치면 3000라이프가 됩니다. 레벨전 B구역은 필드 위에 4레벨 이상의 몬스터 수는 표시가 됩니다. 서로 묘지에 카드를 이거는 아까 전에 말씀드렸죠? 서로 묘지에서 제외하는 거 5장. 마계의 족쇄는 장착 몬스터를 공격할 수 없으며